নমস্কার বন্ধুরা, স্বাগতম আপনাদের বৈদিক বাণী ইউটিউব চ্যানেলে। আজকের আলোচনার বিষয় মা লক্ষ্মীর বীজ মন্ত্র। বন্ধুরা, লক্ষ্মী দেবীকে ধন, ঐশ্বর্য ও সমৃদ্ধি এবং সৌভাগ্যের দেবী হিসেবে মানা হয়। যদি জীবনে অর্থভাগ্য বৃদ্ধি করতে চান, সংসারে সুখ শান্তি আনতে চান, তাহলে লক্ষ্মী বীজ মন্ত্র জপ করুন। দর্শক বন্ধুরা, মা লক্ষ্মীর বীজ মন্ত্র যে ব্যক্তি নিষ্ঠার সাথে জপ করেন, তার জীবনে ধন, ঐশ্বর্য ও শান্তির অভাব থাকে না। তাই আপনারাও প্রতিদিন কিছুক্ষণ সময় বের করে এই মন্ত্র জপ করুন। ভোরবেলা স্নান করে পরিষ্কার কাপড় পরে মা লক্ষ্মীর প্রতিমা বা ছবির সামনে প্রদীপ জ্বালান। সাদা বা লাল আসনে বসে একাগ্রচিত্তে 108 বার জপ করুন। চাইলে রুদ্রাক্ষ বা স্ফটিকের মালা ব্যবহার করতে পারেন। ভিডিওটি ভালো লেগে থাকলে লাইক, কমেন্ট ও শেয়ার করতে ভুলবেন না। আরও এইরকম ভক্তিমূলক ভিডিওর জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করুন। আর বন্ধুরা, কমেন্ট বক্সে সবাই লিখুন জয় মা লক্ষ্মী, জয় মা অন্নপূর্ণা। তো বন্ধুরা, চলুন এখন সবাই মিলে মা লক্ষ্মীর বীজ মন্ত্রটি শ্রবণ করি। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। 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 ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ।
ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ। ওং হ্রিং শ্রীং লক্ষ্মীভ্যয়ে নমঃ।
Om Hring Sing Lucky Boy Namo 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 Om Hring Sing Lucky Boy Namo
ॐ ह्रीं श्रीं लक्ष्मीभ्ये नमः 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 ॐ ह्रीं श्रीं लक्ष्मीभ्ये नमः
ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः ॐ ह्रीं श्रीं लुक्खिभ्योय नमः